డియర్ ఫ్రెండ్స్, ఈరోజు మనం డిస్కస్ చేస్తున్న టాపిక్ వచ్చేసి స్టూడియో మాస్టర్ డైమండ్ క్లబ్ 12.2. యాక్చువల్గా ఇది మన కస్టమర్ రిపోర్టింగ్ ఏంటంటే ఈ ఛానల్ వచ్చేసి ఇలా సౌండ్ వస్తుంది ఫ్రెండ్స్, ఒకసారి చూడండి. సో దీని గురించి మనం డిస్కస్ చేస్తున్నాం ఈరోజు. తర్వాత మనం ఏ విధంగా క్వాలిటీ పెంచవచ్చు ఏంటి అనేది కూడా మీకు క్లియర్గా చూపిస్తాను. లైక్ అండ్ సబ్స్క్రైబ్ కేఎన్బి సిస్టమ్స్ అండ్ సర్వీస్ ఈరోజు చేయబోతున్నాను, చూడండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఒకసారి చూడండి. మనకి ఈ ఛానల్ వచ్చేసి మనకి వాల్యూమ్ వచ్చేసి పెట్టినప్పుడు ఎయిర్ సౌండ్ లాగా వస్తుంది కదా. సో దీన్ని రిపేర్ చేస్తున్నాం ఫ్రెండ్స్, ఒకసారి చూడండి. ఓకే ఫ్రెండ్స్, చూడండి, దీన్ని చూస్తున్నాం ఇప్పుడు యాక్చువల్గా. సో ఫస్ట్ ఆఫ్ ఆల్ మనం చూడవలసింది ఏంటంటే ఇది ఏమంటారు, మాస్టర్ కంట్రోల్ ఇవన్నీ డిస్కనెక్ట్ చేయాలి. ఓకే ఫ్రెండ్స్, ఇవన్నీ డిస్కనెక్ట్ చేయాలి. సో మీకు డిస్కనెక్ట్ చేస్తున్నాను, ఎలా చేయాలి ఏంటి చూపిస్తాను ఇప్పుడు. ఓకే ఫ్రెండ్స్, ఓకే ఫ్రెండ్స్ చూడండి, ఇవి డిస్కనెక్ట్ చేసాను. ఓకే, ఇప్పుడు మనం ఏం చేస్తున్నామంటే దీన్ని బయటికి తీస్తాము. దీన్ని బయటికి తీసినప్పుడు మన ఫిజికల్ అపియరెన్స్ చూద్దాం ఫ్రెండ్స్. యాక్చువల్గా దీనిలో ఉన్న ప్రాబ్లం ఏంటంటే ఇక్కడ దాన్ని ఏమంటారు, రస్ట్ లాగా ఫామ్ అయిందనమాట. సో ఇది కారణం ఉండొచ్చు, తర్వాత కంట్రోల్ పోయినా కూడా అవుతుంది. బట్ ముందు మనం చేయవలసింది ఏంటంటే ఈ ఏదైతే ఉందో ఈ నల్లగా ఉన్నది దీన్ని శుభ్రంగా క్లీన్ చేయాలన్నమాట. క్లీన్ చేసిన తర్వాత దీనిలో నాకు ఏజింగ్ ఎఫెక్ట్ కూడా కనిపిస్తుంది. సో ఈ కెపాసిటర్లు ఏవైతే ఉన్నాయో ఎగ్జాక్ట్ వాల్యూలు మార్చాలి ఫ్రెండ్స్. ఓకే చూడండి, నేను మారుస్తున్నాను ఇప్పుడు. ఓకే చూడండి ఫ్రెండ్స్, ఇవి వచ్చేసి ఇక్కడ బ్లాకిష్గా ఉంది చూసారా. ఈ బ్లాకిష్గా ఉన్నది ఏమవుతుందంటే ఏజింగ్ మీద ఇక్కడ లోపల ఒకదానికొకటి ఫామ్ అవుతుంది, కనెక్షన్ జరుగుతుంది. రెండోది వచ్చేసి ఏజింగ్ ఎఫెక్ట్లో ఇవి పాడైపోయి ఉంటాయి ఫ్రెండ్స్. ఇవి ఎట్లా వీటిని మారిస్తేనే మనకు క్వాలిటీ ఇంప్రూవ్ అవుతుంది. ఒకసారి చూడండి. ఇలా శుభ్రంగా క్లీన్ చేసుకోవాలి. ఈ హోల్స్ రావాలన్నమాట. హోల్స్ వచ్చిన దాకా చేసుకుంటే దాన్ని ఏమంటారు, మీకు కరెక్ట్గా సెట్ అవుతుంది. కొంచెం డిస్టర్బెన్స్ కనిపిస్తుంది చేత్తో పట్టుకుని వీడియో చేయటం వల్ల, అర్థం చేసుకోండి. ఇలాగా హోల్ రావాలన్నమాట. ఒక లెక్కకు వచ్చి చూసారా, అలాగా హోల్ రావాలన్నమాట. సో ఫ్రెండ్స్ చూడండి, ఇప్పుడు ఇవి మార్చాము. తర్వాత ఇక్కడ కెపాసిటర్ మార్చాము. తర్వాత ఇది వచ్చేసి క్లీన్ చేసాము. తర్వాత పోతే ఇది కూడా మారుస్తాము. తర్వాత పోతే ఈ 2 కెపాసిటర్లు మారుస్తాము. తర్వాత పోతే 1, 2, 3 వీటినల్లా మార్చేస్తాం అనమాట. సో వీటినల్లా మార్చేస్తే మనకేమవుతుందంటే ఏజింగ్ ఎఫెక్ట్లో ఉన్న ఏదైతే ఉందో అవి మొత్తం రెక్టిఫై అయిపోతాయి. చూడండి, మార్చిన తర్వాత మీకు మళ్ళీ చూపిస్తాను వీడియో. ఓకే, మార్చే ముందు మీకు హోల్స్ ఇలాగ నీట్గా రావాలన్నమాట. సో ఇలా హోల్స్ శుభ్రం మీకంటే లైట్గా కనిపిస్తుంది అనుకుంటాను. చూడండి, ఇలా హోల్స్ రావాలి. వీటిలో మనం లెగ్లు ఇన్సర్ట్ చేసుకోవాలి. ఓకే చూడండి, ఆ కెపాసిటీలో మార్చాం కదా, ఇప్పుడు మనం ఈ లెగ్లు కట్ చేసుకోవాలి.
ఈ లెగ్లు కట్ చేసుకుని షోల్డర్ వేసిన దగ్గర ఏమైనా షార్ట్లు ఉన్నాయా ఏమని చెప్పేసి వెరిఫై చేసుకోవాలి ఇక్కడ. ఓకే, తర్వాత నెక్స్ట్ మనం ఏమనుకున్నాం, ఈ కెపాసిటర్ మార్చాలనుకున్నాం కదా, అవి కూడా మారుస్తున్నాను, చూపిస్తా. ఇది ఎందుకు మారుస్తున్నాను అని చెప్పేసి అన్నానంటే, ఇది చూసారా ఏజింగ్ ఎఫెక్ట్ వలన ఇక్కడ పాడైపోయినాయి అనమాట. ఓకే, సో అందువల్ల మీకు ఈ ప్రాబ్లం జనరేట్ అయింది. చూడండి, మీరు క్లియర్గా చూస్తే కనుక మీకు అర్థమవుతుంది. ఇది ఒక్కసారి అబ్జర్వ్ చేయండి. సో ఇది తీసాను, ఇది 2.2 అనమాట. ఓకే, ఇది మార్చిన తర్వాత మళ్ళీ చూపిస్తాను నేను. చూసారా, ఇది మార్చాను. నెక్స్ట్ వచ్చేసి 220/25 volts 2 కెపాసిటర్ని, అవి కూడా మారుస్తున్నాను. చూసారా నేను ఎందుకు మారుస్తున్నానో మీకు అర్థమైంది అనుకుంటా. చూడండి ఒకసారి, మీకు క్లియర్గా అర్థమవుతుందా? ఓకేనా? సో అందుకోసం నేను డైరెక్ట్ మారుస్తున్నాను. సో దీనివల్ల మీకు ఏమవుతుందంటే ఆ వాల్యూమ్ తక్కువ వస్తుంది, రెండోది వచ్చేసి క్వాలిటీ ప్రాపర్గా రాదు, నాయిస్ వస్తుంది, అలాగనమాట. చూడండి ఒకసారి మార్చిన తర్వాత మళ్ళీ చూపిస్తాను. ఓకే ఫ్రెండ్స్, చూడండి వీటిని కూడా మార్చాను. సో ఇప్పుడు మనం మార్చాల్సింది వచ్చేసి ఒకటి, ఈ ఇక్కడ సందులో ఉన్నాయి ఈ 2 కెపాసిటర్లు మార్చాలన్నమాట. వీటిని కూడా మారిస్తే నాయిస్ కొంచెం తగ్గడానికి అవకాశాలు అయితే ఉన్నాయి. ఒకసారి చూద్దాం, వాటిని కూడా మారుద్దాం. ఓకేనా ఫ్రెండ్స్, ఒకసారి చూడండి. సో మనం అన్ని కెపాసిటర్లు కూడా మార్చాము. సో ఇప్పుడు మనం ఒకసారి చెక్ చేయాల్సింది ఏంటంటే, క్వాలిటీ చెక్ ఒకసారి చేసుకోవాలి. ఇవన్నీ శుభ్రంగా క్లీన్ చేసుకోవాలన్నమాట. ఓకే, సో ఒకసారి క్వాలిటీ చెక్ చేసుకోవే ముందు మనం ఒకసారి ఫిజికల్ వెరిఫికేషన్ శుభ్రంగా చేసుకుందాము. ఓకే, ఓకే ఫ్రెండ్స్, ఒకసారి చూడండి. సో దీన్ని మనం ముందు పక్కన బిగించాము. ఒకసారి లైవ్లో చెక్ చేద్దాం, వెయిట్ చేయండి. చూడండి ఫ్రెండ్స్. ఓకే, చూసారా క్వాలిటీ చూసారా? ఇప్పుడు నేను పాజ్ చేస్తున్నాను, ఆ ప్రాబ్లం ఉందో లేదో చూడండి. చూసారా? సో నాయిస్ వస్తుందా? సో మన కస్టమర్ రిపోర్టింగ్ వచ్చేసి ఏం ప్రాబ్లం అంటే, సో వాళ్ళు వచ్చేసి మీ నాయిస్ వస్తుంది, ఎయిర్ లాగ్ వస్తుంది. షార్ట్ వీడియో కూడా పెట్టాను, మీకు అర్థమయ్యేలాగా చూడండి. సో ఇప్పుడు మళ్ళీ ఒకసారి మన ఆడియో పెడుతున్నా చూడండి, మీరు అబ్జర్వ్ చేస్తే మీకు ఐడియా వస్తుంది. చూడండి. చూడండి, మళ్ళీ ఒకసారి చూడండి, పాజ్ చేస్తాను. సో లైట్గా వస్తుంది. సో ప్రాబ్లం ఇంకా రెక్టిఫై కాలేదు. ఇంతకుముందు ఇంకా కంటిన్యూస్గా వచ్చింది, ఇప్పుడు లైట్గా వస్తుంది. కాబట్టి ఒకసారి మళ్ళీ నేను ఓపెన్ చేసి మళ్ళీ ఒకసారి వెరిఫై చేస్తాను. ఓకే, సో రెండోది వచ్చేసి దీనిలో మనకున్న ప్రాబ్లం ఏంటంటే, ఇప్పుడు అన్నీ కూడాను ఇది కంప్లీట్ ఓల్డ్ సెట్ అనమాట. ఇవన్నీ కూడా మనం రీప్లేస్ చేసాం అన్నీ. ఓకే, ఒకసారి చూడండి. ఓకే ఫ్రెండ్స్, ఇలాగే మా సపోర్ట్ చేస్తూ ఉండండి. లైక్ అండ్ సబ్స్క్రైబ్ KNB సిస్టమ్స్ అండ్ సర్వీస్. థ్యాంక్ యూ.